Living Proof is a science-based beauty company located in Cambridge, Massachusetts. We manufacture and distribute high-end hair care products into the prestige market. We've created some molecules that are very effective in hair care. We don't sell hope in a bottle, we sell proof in a bottle. And so we think that's what differentiates us in the marketplace. We're a company of about 60 people. We were facing a number of challenges because we were essentially a startup. We really didn't have a lot of infrastructure. We were doing all of our work in spreadsheets, and that was okay because we only had one or two products and only one or two channels that we were selling into. But we realized very quickly that was not sustainable. We needed to have a solution that would allow us to grow. We needed the solution to be strong in supply chain and manufacturing. That's what SAP is known for. The other thing we really needed was a cloud-based solution because we weren't going to create an IT department. When we found SAP Business By Design, we knew we had the right answer. Even though we were small and we didn't need everything that was being offered to us at the time that we implemented, it allowed us to grow into that. As we expanded our revenue and our distribution channels and our manufacturing capacities, we really didn't have to increase headcount because we had that structure, that framework in place. One of the great things about SAP Business By Design is that the information that's available is all standardized, and you know where to go quickly to get what you need. It's much easier to run the business. We don't wonder what's going to happen when we book a transaction. When something happens, we know how that's going to flow through SAP. SAP Business By Design allows us to really run the entire company, everything from revenue to time and expense reports. The big thing that it does for us is it manages our supply chain and our production planning. It helps us figure out when we have to produce and where that product should be going. The reality is that we couldn't have grown the business without a tool like SAP. But during the period we've had By Design, we've seen revenue growth of 300%. The number of different items that we produce has increased by over 200%. And the sheer volume of items that we produce and distribute is up over 400%. Now that's a lot, but we've only grown our employee headcount by 30 people. As we've had this tremendous growth, I really don't think that we could have achieved that level of success without a system like SAP Business By Design. But without SAP, we could not run a profitable business. My name is Terry Rice. I'm the Director of Finance at Living Proof, and I run SAP.네, 영상 재밌게 보셨나요? 네. 그러면 이제 바이 디자인에 대한 솔루션 소개를 진행하도록 하겠습니다. 네, 먼저 개요 및 비즈니스 현황에 대해서 먼저 말씀을 드리고, 그 다음에 솔루션의 여러 특장점을 소개해 드리도록 하겠습니다. 그리고 기대 효과로 이제 솔루션 소개를 마치고, 또 바로 이어서 데모 스크린샷을 통해서 바이 디자인의 실제 화면을 보여드릴 테니, 이제 나가시지 마시고 계속해서 시청해 주시길 바랍니다. 네. 바이 디자인은 이제 중견 강소기업을 위한 클라우드 ERP 솔루션입니다. SAP ERP 코어 프로세스를 간소화하여 개발한 솔루션이고, 이제 많은 분들이 알고 있는 그 기존 SAP의 사상을 담고 있으면서도 더욱 심플해진 그런 솔루션입니다. ERP뿐만 아니라 CRM, SRM, Analytics, 모바일 등의 확장 솔루션으로 구성이 되어 있습니다. 주요 산업별 솔루션 또한 제공하고 있고, 한국에서는 올해 2017년에 도입이 되었지만 사실 글로벌하게는 10년 전인 2007년에 처음 출시되어 이제 120여 개 국가에서 3,900개가 넘는 고객사가 사용 중인 그런 검증된 솔루션입니다. 네, 비즈니스 현황을 보시면 말씀드린 것처럼 현재 3,900여 개 기업이 고객사이고, 또 29개의 산업에서 현재 사용 중입니다. 이렇게 여러 산업에서 사용 중이지만 바이 디자인에 특히 적합한 그런 산업 분야가 있는데요. 바로 전문 서비스, 조립 제조, 도매 및 유통 산업입니다. 250명에서 1,500명의 직원을 보유한 중견 기업에 적합한 솔루션이고, 또 그렇게 중견 강소기업을 위한 ERP 솔루션이라고는 하지만 무려 8,500명의 유저까지 확장이 가능하기도 합니다. 네, 바이 디자인의 지원 영역은 이렇게 보이시는 것처럼 상당히 포괄적입니다. 제품 중심, 서비스 중심의 비즈니스 프로세스를 모두 지원하고 있고, 이 모든 서비스를 클라우드 방식으로 제공합니다.
영업 활동 관리를 하고 또 고객의 수주를 받아 제품을 생산하고 생산에 필요한 자재를 관리하고 이렇게 생산된 제품을 납품하여 대금을 수금하는 것까지 이런 프로세스를 모두 지원하고 있고 뿐만 아니라 은행 공급업자 계약자와의 협업 프로세스까지 지원합니다. 이처럼 과거에는 필요에 의해 이제 추가적으로 개발하거나 새롭게 구매해야 했던 기능들이 바이디자인은 이미 기본으로 그 핵심적인 부분들이 모두 갖추어져 있습니다. 또 다른 특징은 이제 바이디자인은 솔루션 하나로 본사에서 해외 법인까지 확장이 가능하다는 점입니다. 이를 통해서 전 회사의 표준화된 재무 및 운영 프로세스를 구현할 수 있습니다. 새로운 회사를 인수했을 때, 뭐 새로운 해외 법인을 설립했을 때 바이디자인을 신속하게 적용할 수 있고 또 기업 활동 그리고 뭐 성과에 대한 글로벌 가시성을 확보할 수 있다는 것이 큰 장점입니다. 본사와 법인이 이제 각각 다른 솔루션을 사용하면 뭐 기술적으로 연동이 되지 않는 부분들 때문에 많은 비용이 발생하기도 하는데 바이디자인이라는 이런 솔루션은 단일 벤더 솔루션이기 때문에 시스템 통합에 대한 비용과 복잡성을 뭐 둘 다 줄일 수 있습니다. 합리적이고 예측 가능한 비용은 바이디자인이 이제 클라우드 솔루션으로서 갖는 장점입니다. 온프레미스 솔루션 그러니까 기업의 정부 시스템실에서 직접 운영하는 것과 비교를 했을 때 클라우드 솔루션인 바이디자인을 사용했을 때 드는 총 금액을 보면 대략 3분의 1 정도라고 볼 수 있습니다. 온프레미스 솔루션의 경우 소프트웨어 라이선스 비용 외에도 당장 보이지 않는 숨겨진 비용이 많이 발생합니다. 구축, 개발, 하드웨어, IT 인력, 유지보수 등 다양한 항목에 대한 그런 비용은 사실 중견 기업에게는 상당히 큰 부담으로 작용할 수 있는데 또 SAP를 도입하기 어려운 이유이기도 한데 그에 반해 바이디자인의 경우에는 하드웨어나 IT 서포트, 뭐 백업 이런 것들은 다 SAP 데이터 센터에서 제공하기 때문에 매달 내는 전기 사용료와 또 구축 및 교육 비용으로 상대적으로 저렴한 가격의 솔루션을 사용할 수 있습니다. 네, 클라우드 솔루션으로서 갖는 또 다른 바이디자인의 장점은 바로 쉽고 빠른 구현입니다. 구축 기간이 길어질수록 이제 기업에게는 사실 매일매일이 손실일 텐데요. 바이디자인은 복잡한 개발 없이 그 SAP의 베스트 프랙티스를 담은 솔루션 그대로 제공이 되어서 평균 구축 기간은 3개월, 뭐 길어도 4개월이라고 볼 수 있습니다. 신속한 시행을 보여주는 많은 사례가 있는데요. 이제 왼쪽 상단부터 반시계 방향으로 보시면 그 Cardinal Health라는 글로벌 헬스케어 서비스 회사 같은 경우에는 80일 안에 18개국의 지사에서 구축을 완료했고 그 밑에 시플라라는 제약회사 같은 경우에는 유럽 10개국에서 4개월 안에 구축을 완료했습니다. 발코라는 중국 회사 또한 3개월 안에 고라이브했고 또 최단 기간으로는 월크레이시라는 데이터 보안 회사가 단 28일 안에 구축을 완료한 사례가 있습니다. 이처럼 평균 3개월이면 바이디자인은 구축이 완료된다고 보면 됩니다. 네, 바이디자인은 거의 모든 비즈니스 분야에 대한 엔드투엔드 시나리오를 제공합니다. 기존에는 5가지에서 뭐 7가지 모듈로 구성이 되어 있던 것이 이제 몇십 가지의 비즈니스 시나리오로 제공이 됩니다. 이해를 돕기 위해서 이렇게 편의상 크게 분류를 해보았는데요. 보이시는 것처럼 고객관리, 인사관리, 프로젝트관리, 회계관리, 구매관리 등등 기업의 모든 비즈니스 영역을 지원하고 있다는 것을 보실 수 있습니다. 또 뿐만 아니라 이제 인메모리 데이터베이스 하나에 기반한 분석 기능까지 내장하고 있습니다. 이제 저희가 중견 기업용 이제 솔루션이라고 하지만 거의 모든 비즈니스 시나리오를 담고 있는 강력한 솔루션이라고 감히 말할 수 있을 것 같습니다. 또 다른 특징은 이제 사용자 중심의 UI로 사용이 굉장히 편리하다는 것입니다. 오른쪽에 보이시는 사진들은 이제 모두 바이디자인의 웹화면과 모바일 앱의 화면입니다. 솔루션을 소개드린 후에 이제 제가 곧 바이디자인의 실제 화면도 더 크게 보여드리겠지만 화면이 굉장히 직관적이고 사용하기 쉽고 또 화면의 사용자에 맞게 개인화할 수 있어서 높은 적응성을 자랑합니다. 보이시는 것처럼 기존에는 텍스트로만 제공됐던 기업 성과 지표들도 이제 풍부한 그래픽으로 제공이 됩니다.
또 사용 편리성에 대해서 또 다른 점을 말씀드리자면 이제 외부 소스의 웹 컨텐츠 통합 시나리오를 제공하기 때문에 이런 통합 웹 컨텐츠 통합도 매우 쉽게 실현할 수 있습니다. 예를 들어 화면에서 구글 맵을 통해 고객사 정보에서 위치를 확인한다거나 또는 뭐 UPS 트래킹과 연동을 시키면 실시간 운송 정보까지 바로 같은 화면에서 확인할 수 있습니다. 네, 모바일 시나리오가 제공된다는 것도 바이 디자인의 굉장히 큰 장점입니다. 추가적인 비용 없이 기본적으로 제공이 됩니다. 따라서 사용자들이 언제 어디서나 원하는 정보를 획득할 수 있습니다. 모바일 앱은 특히 경영진 리포팅과 또 모바일 CRM 기능에 초점이 맞춰져 있습니다. 경영진들과 관리자들을 위한 결제 대시보드 리포팅 기능을 제공하고 또 현장 영업사원과 서비스 엔지니어들한테는 이제 모바일 CRM 시나리오를 제공합니다. 사진에서는 영업사원들이 확인할 수 있는 모바일 화면인데요. 이제 고객사 정보에서 고객사에 대한 내용을 확인하고 업데이트하거나 할 수 있고 일정 관리에서는 고객사와의 미팅 일정을 확인하고 또 영업 수주 기회에서는 실제로 계약을 맺기 전 그런 활동들을 관리할 수 있습니다. 수금 현황에서는 수금이 안 된 인보이스 아이템까지도 확인할 수 있고 이 모든 것을 이렇게 모바일 앱으로 확인할 수 있습니다. 이전에는 아바브로 개별적으로 개발해야 했던 리포트들도 이제 바이 디자인에서는 경영 정보 분석 기능으로 제공이 됩니다. 그런 리포트들은 500개 이상이 제공이 되고 있고 또 부서별 KPI도 제공합니다. 이 모든 것들이 대시보드 형태로 제시되기 때문에 경영진들은 그 실시간으로 업데이트되는 데이터와 지표들을 통해서 경영 현황을 바로바로 확인할 수 있습니다. 기본적으로 제공되는 표준 리포트 KPI 외에도 기업 운영에 도움이 되는 새로운 지표도 언제든지 생성할 수 있고요. 엑셀 연동도 가능해서 필요한 경우 데이터를 엑셀로 엑스포트하여서 업무 효율을 높일 수도 있습니다. 네. 협업 및 워크플로우 기능도 제공합니다. 워크 인박스라고 해서 그 인박스에서는 자기가 매일매일 그 개인의 태스크를 확인할 수 있고 또 업무 처리 시 관련 담당자에게 자동적으로 통지, 태스크, 경고 메시지 등을 전송할 수 있어서 업무를 효율적으로 할 수 있습니다. 그룹 웨어가 별도로 필요하지 않다는 점입니다. 뿐만 아니라 비즈니스 프로세스 전체 단계의 데이터를 문서 형태로 저장하여 관련 문서를 신속하게 확인할 수 있고 이 문서들은 Document Flow, 문서 흐름이라는 그래픽으로 비즈니스 프로세스를 이렇게 전체적으로 볼 수 있습니다. 그래서 관련 담당자들이 이 연결된 프로세스, 즉 뭐 판매 오더라고 하면 견적서나 그 판매 오더로부터 생성 오더 등을 모두 확인할 수 있습니다. 이 문서 흐름은 제가 또 데모 스크린샷에서 한 번 더 설명을 드리도록 하겠습니다. 네, 또 다른 특징은 바로 적응성입니다. 클라우드 솔루션이라고 해서 이제 주어진 그대로만을 사용해야 하는 것은 아닙니다. 저희가 기업의 변화하는 비즈니스 요구에 따라서 바이 디자인은 적응하고 확장될 수 있다는 점을 말씀드리고 싶습니다. 표를 보시면 이제 왼쪽 끝부터 Configuration, Adaptation, Extension 그리고 오른쪽 끝에 Integration이 있는데요. 이제 Configuration 같은 경우에는 마우스 클릭만으로 커스터마이징이 가능한 영역이고 고객의 요구에 맞게 비즈니스 프로세스를 세팅하는 그런 거를 포함하고 있습니다. 그 다음 어댑테이션 영역에서는 화면을 개인화하고 레이아웃을 변경하고 뭐 필드를 추가하거나 그런 것들을 변경할 수 있고 그 다음 익스텐션에서는 기업의 니즈에 맞는 양식을 추가하거나 맞춤형 리포트를 생성할 수 있습니다. UI에서 UI의 화면을 새롭게 추가하는 것도 가능하고 또 마지막으로는 인테그레이션에서는 다른 솔루션과의 그런 연동 시나리오도 제공하고 있습니다. 그 다음은 보안성입니다. 이제 보안은 기업들이 바이 디자인뿐만 아니라 많은 클라우드 솔루션에 대해서 가장 걱정하는 부분일 텐데요. 이렇게 보이시는 것처럼 네 가지 측면에서 SAP는 최고의 보안을 제공하고 있습니다.
마지막으로 바이디자인은 글로벌 솔루션으로서 한국에는 올해 처음으로 들어오게 됐지만 현재 이렇게 많은 국가에서 이미 사용이 되고 있습니다. 지금 보이시는 것처럼 이 모든 국가에서는 현지 로컬라이제이션과 언어를 지원하고 있고요. 따라서 해외 법인을 운영하고 있거나 계획 중인 중견 기업은 이제 글로벌 컴플라이언스 준수는 물론이고 국가별로 다른 세금, 원천세, 노동법 등을 준수하며 비즈니스를 효과적으로 운영할 수 있을 것입니다. 네, 바이디자인을 통해 얻을 수 있는 기대 효과를 말씀드리면서 이제 소개 부분은 마칠 것인데요. 과거에는 이제 프롬에 나와 있듯이 프로세스가 복잡하고 또 일관성이 부족하고 성과에 대한 가시성이 부족한 그런 비즈니스 모습이었다면 이제 바이디자인을 활용함으로써 투에 보이는 그런 모습으로 나아가게 됩니다. 정확한 의사결정을 위한 통찰력 있는 실시간 분석, 뭐 합리적이고 예측 가능한 비용으로 비즈니스 운영에 집중할 수 있고 또 모바일 또는 브라우저를 통해 언제 어디서나 안전하게 접속할 수 있고 또 마지막으로는 유연한 적응력으로 비즈니스 기회를 확보할 수 있습니다. 그러면 이제 이런 특장점을 가지고 있는 바이 디자인이 실제로 어떻게 생겼고 어떤 기능을 가지고 있는지 굉장히 궁금하실 텐데요. 데모 스크린샷으로 한번 공개를 하도록 하겠습니다. 네, 제가 보여드릴 점들은 이제 메뉴 화면, 메뉴 소개와 화면 개인화 기능을 소개해드리고 경영 분석 기능, 리포팅 기능, 그리고 말씀드린 것처럼 문서 흐름 기능, 그리고 마지막으로 헬프센터를 보여드리도록 하겠습니다. 클라우드 솔루션이기 때문에 별도의 설치 없이 이렇게 외부로 접속이 가능합니다. URL을 쳐서 접속을 하면 처음 만나보실 수 있는 로그인 화면입니다. 한국어를 지원하고 있기 때문에 로그인하실 때 한국어를 선택해 주시면 됩니다. 네, 이렇게 로그인을 하면 런치패드를 처음 만나볼 수 있는데요. 저는 이사벨라 윌슨이라는 관리자의 계정으로 로그인한 상태고 그렇기 때문에 이렇게 프로필 사진에 커서를 갖다 대면 사용자 이름이 뜨게 됩니다. 작업 수신함이 있어서 나의 태스크 및 알림 등을 확인할 수 있고 또 서비스 및 지원 기능도 바로 접속할 수 있습니다. 즐겨찾기를 저장한 경우 이렇게 바로가기 타일로도 볼 수 있습니다. 네, 이거는 이제 바이디자인의 홈화면입니다. 왼쪽 상단에 있는 메뉴 버튼을 누르면 이렇게 바이디자인의 메뉴를 다 볼 수 있습니다. 앞서 말씀드렸듯이 저는 관리자 계정으로 로그인했기 때문에 지금 모든 메뉴를 볼 수 있습니다. 실제로 기업에서 바이디자인을 사용하실 때는 이제 사용자별로 권한을 달리하여서 이제 영업부 직원은 영업과 관련된 메뉴만, 뭐 물류창고 직원은 물류와 관련된 메뉴만 볼 수 있도록 설정할 수도 있습니다. 네, 메뉴를 한번 살펴보시면 이렇게 구분이 되어 있는데요. 지금 보이시는 것들은 관리자 메뉴입니다. 그래서 모든 사람들이 볼 수 있는 그런 메뉴이고 네, 그 다음은 이제 CRM 관련 메뉴들입니다. 네, 그 다음은 이제 소싱 및 계약부터 등등 SRM, 이제 구매와 관련된 메뉴들이고요. 네, 그 다음으로는 이제 SCM, 공급망 관리 관련된 메뉴입니다. 품질 관리 QA와 관련된 이제 메뉴들도 있고 당연히 이제 재무 회계와 관련된 메뉴도 있습니다. 또 인사 관리 네. 이렇게 메뉴들이 있는데 이처럼 제가 솔루션 소개를 하면서 소개해드린 그런 비즈니스 시나리오들이 바이 디자인이 다 담고 있다는 것을 이렇게 메뉴로도 확인할 수 있습니다. 메뉴 하나를 클릭하면 그 다음 레벨에서의 메뉴를 선택할 수 있고 자주 사용하는 커먼 태스크스를 이용하여 더 빠른 업무 처리도 가능합니다. 네, 이제 화면 개인화 기능인데요. 프로필 사진을 클릭해서 화면 개인화 모드를 사용할 수 있습니다. 상단에 보시면 괄호 안에 이제 퍼스널라이제이션 모드가 실행되고 있음을 보실 수 있습니다. 이제 바이디자인의 여러 화면에서 사용이 가능한 기능인데요. 지금은 런치패드에서 이제 개인화 모드입니다. 배경화면 색상을 이제 색상 코드를 입력하여 변경할 수 있고 또 런치패드에서 보고 싶은 기능을 박스를 체크하거나 언체크하여 변경할 수 있습니다. 또 화면에서 보이는 타일이나 이 전체 그룹은 이제 드래그앤드롭하여 레이아웃을 변경하는 것 또한 가능합니다. 홈 화면에서도 마찬가지로
이렇게 개인화 모드를 사용하실 수 있고요. 네, 저렇게 플러스 버튼을 클릭하면 자신이 보고 싶은 리포트를 체크하여서 홈 화면에 바로 추가할 수도 있습니다. 네, 그 다음은 이제 비즈니스 애널리틱스 리포트 기능입니다. 간단히만 보여드리자면 이제 다시 메뉴를 보시면 비즈니스 애널리틱스라는 메뉴가 있는데요. 이때 리포트 디자인에 들어가시면 이렇게 바이디자인이 보유하고 있는 400개 이상의 리포트를 모두 볼 수 있습니다. 모든 메뉴를 클릭해 보면 이렇게 서브 메뉴에 리포트가 있는 것을 확인하실 수 있습니다. 그래서 관련 그 메뉴와 관련된 리포트를 또 자동으로 불러올 수도 있습니다. 지금 보이시는 거는 이제 판매 오더인데, 네, 관련된 고객 계약 볼륨, 고객 계약 통계 등등 이런 리포트들을 바로 불러올 수 있습니다. 네, 그러면 네, 여기서도 마찬가지로 각 메뉴에서 관련 리포트를 불러올 수 있다는 점이고요. 네, 그럼 제가 이제 판매 오더 볼륨 리포트를 한번 열어봤는데요. 이렇게 네, 바로 테이블로 볼 수도 있고 또 여러 뷰 옵션을 제공하기 때문에 이렇게 판매 오더 볼륨 리포트에서 시간별로 이렇게 볼 수도 있지만 네, 계정별 차트도 바로 볼 수 있습니다. 네, 출처별 판매 오더 볼륨도 확인할 수 있고요. 그러면 이제 배경에 바뀐 것이 보일 텐데요. 네, 그 다음 여러 차트 형식을 중에서 또 선택을 할 수도 있습니다. 방금은 테이블 형식의 이제 자료였지만 이렇게 바 형식의 차트도 볼 수 있고 또 파이 차트로도 볼 수 있고 그 외에도 이제 오른쪽에 보이시는 것처럼 필요한 형식을 클릭해 주시기만 하면 됩니다. 네, 또 이제 보여드릴 거라고 말씀드렸던 document flow. 이제 문서 흐름인데요. 예시로 저는 판매 오더를 하나 보여드리겠습니다. 이렇게 판매 오더에 들어와서 저는 이제 1813번이라는 판매 오더를 열어볼 건데요. 네, 모두 보기 이렇게 열어서 모두 보기를 누르시면 네, 이렇게 문서 흐름을 확인할 수 있습니다. 판매 오더 1813번에 들어왔는데 그 이후의 단계들을 다 확인할 수 있다는 것을 지금 보여드리고 있는데요. 판매 오더에서 출하 요청, 창고 요청, 뭐 창고 오더 실제 출하, 그리고 송장까지의 프로세스를 이렇게 그래픽으로 확인할 수 있습니다. 또 앵커 아이콘과 이렇게 전표 아이콘이 있는데요. 앵커 아이콘의 경우 그걸 클릭을 하면 이제 지금은 판매 오더 중심으로 문서 흐름이 보여지고 있지만 또 출하 요청의 앵커 아이콘을 누르면 출하 요청을 중심으로 이제 또 문서 흐름이 표시가 됩니다. 또 전표 아이콘의 경우 이제 전표로 바로 이동할 수 있는 그런 기능입니다. 마지막으로 이제 헬프센터인데요. 헬프센터는 이제 정말 유용한 기능 중 하나라고 저는 생각합니다. 이제 솔루션 사용에 필요한 학습 및 도움말을 사용자가 스스로 찾아보면서 솔루션을 사용할 수 있습니다. 이 물음표 아이콘이 바로 헬프센터 버튼인데 이제 클릭을 하면 이렇게 오른쪽에 헬프센터 창이 열립니다. 그래서 헬프 리소스에서 이제 바이디자인에 대한 여러 문서와 커뮤니티 등에 접속을 할 수 있습니다. 하단에는 네, 검색창이 있어서 궁금한 내용을 키워드로 입력하여 수동으로 그 바이디 문서 내에서 검색을 할 수 있습니다. 네, 이제 메뉴를 자기가 어떤 것을 선택하느냐에 따라 이제 메뉴별 관련 도움말이 또 자동으로 표시되기도 합니다. 지금 이 화면에서는 제가 공급 계획 메뉴에 들어가 있는데요. 이 화면에서 물음표를 누르면 supply planning, 공급 계획에 대한 가이드 자료가 이제 자동으로 뜨는 것을 볼 수 있습니다. 네, 저도 이 솔루션을 처음 접했을 때 굉장히 유용하게 활용한 기능이기 때문에 사용자분들도 궁금증 있을 때는 언제나 쉽게 사용할 수 있을 것 같습니다. 네, 또 오류 발생 시 이제 인시던트 보고를 할 수도 있습니다. 헬프 자료를 보고도 해결이 안 될 때는 이렇게 바로 바이디자인에서 SAP로 인시던트를 보고할 수 있습니다. 네. 네, 이렇게 간단하게 바이디자인의 솔루션 소개와 간단한 데모를 함께 봤는데요. 많이
궁금하셨을 텐데 어떤 장점과 기능을 가지고 있는 솔루션이고 또 실제로 어떻게 생겼는지 보실 수 있는 유익한 시간이었길 바랍니다. 네. 이제 다양한 질문들에 대한 Q&A 시간을 갖도록 할 텐데요. 박정환 파트너님을 다시 모시도록 하겠습니다. 네, 유한 파트너 수고하셨습니다. 이제는 그 많은 분들이 Q&A 그 채팅창을 통해서 그 저희 SAP 비즈니스 바이 디자인에 대해서 질문을 주셨는데요. 제가 그 질문을 보고 답변을 드리는 시간을 갖겠습니다. 지금 제가 읽고 있고요. 질문을 보면 지금 옥영복 그 분께서 국내에 이 솔루션이 적용된 사례가 있으면 차후에 소개 자료 부탁드립니다라고 말씀하셨는데 지금 그이 소개 자료 같은 경우에는 그 저희가 지금 구축을 하고 있기 때문에 구축된 이후에 저희가 이제 이 회사 이제 연말 결산까지 끝난 이후에 한번 이제 어떤 그 SAP 비즈니스 바이 디자인을 통해서 어떠한 비즈니스 임팩트, 또한 어떠한 그 테크니컬한 임팩트가 있었는지에 대해서 뭐 이제 저희가 뭐 소개해드리는 세션이 있을 수 있고요. 뭐 아니면 짧게 뭐 레퍼런스 차원에서 그런 것들을 공유할 수 있는 시간을 마련해 보도록 하겠습니다. 그리고 두 번째 질문은 그 지정호 님께서 질문해 주신 건데요. 바이 디자인 구축은 산업 종류보다 인원수가 더 중요한 요소가 되는지요라고 말씀해 주셨습니다. 저희가 지금 SAP 비즈니스 바이 디자인의 경우는 그 중견 및 중소기업을 대상으로 아주 옵티마이즈된 그 솔루션이기 때문에 사실 그 인원수보다는 그뭐둘다뭐 고려 대상으로 볼수 있고요. 저희가 아까 이규현 파트너가 말씀드렸다시피 뭐 제조업이 디스크리트 뭐 제조업이나 아니면 프로페셔널 서비스 그다음에 이제 그 홀세일 쪽에 이제 관련된 그런 인더스트리도 특화돼 있을 뿐더러 뭐 다른 그저 인더스트리 솔루션도 제공하고 있고요. 그다음에 인원수 같은 경우에는 저희가 이제 중소 중견을 다 다루다 보니까 사실 뭐 작은 회사부터 뭐 아니면 여러 계열사를 갖고 있는 뭐 다양한 회사 또한 쓰실 수 있습니다. 그렇기 때문에 뭐 특정 그 인더스트리의 디펜던시가 있고 어떤 특정 그 이제 제한된 그 유저로 이제 쓸수 있는 것이 아니다라고 이제 이해하시면 될것 같습니다. 그 다음에 박상수님께서 질문해 주신 건데요. 모바일 앱을 통해서도 모든 기능을 다 사용할 수 있는지요? 그 저희 그 SAP 비즈니스 바이 디자인의 경우에는 멀티 디바이스에서 그러니까 아이패드 아니면 안드로이드 그러니까 멀티 디바이스를 위한 OS를 다 제공하고 있기 때문에 지금 말씀해주신 그 모든 기능을 그 사용은 하실 수 있는데 저희가 앱으로 그러니까 뭐 안드로이드 사용자 같은 경우에는 뭐 플레이 스토어에서 다운 받으시는 앱이나 아니면은 아이패드의 그 애플 스토어에서 다운 받으시는 앱 같은 경우에는 이게 앱에 최적화된 기능만 제공을 하기 때문에 일부 기능이 제약이 될수 있지만 일단 뭐 브라우저로 들어가시는 액세스에 대해서는 뭐 일단 PC 나 아니면은 뭐 아이패드도 뭐 이제 뭐 사파리나 그런 식으로 접속을 하시잖아요. 그런 경우에는 동일한 기능을 사용할 수 있기 때문에 어떤 그 이제 앱을 통해서 다운받아서 들어가시든지 아니면은 이제 브라우저로 들어가시는 거에 따라서 사용하실 수 있는 기능이 차이가 있습니다. 결론적으로 말씀드리면은 앱을 사용하시면은 그 앱에 지원되는 기능만 사용하실 수 있고요. 웹 브라우저로 사용하시면은 모든 기능을 사용할 수 있다라고 이해하시면 될것 같습니다. 그다음에 이규승 님께서 질문하셨는데요. SAP 바이 디자인의 그 영업 모듈, 그 CRM 모듈이 따로 있는지 아니면 SAP CRM 시스템을 별도로 사용해야 되는지에 대해서 말씀해 주셨습니다. 저희 이 SAP 비즈니스
그 바이 디자인의 경우에는 CRM을 포함하고 있습니다. 그렇기 때문에 기존에 생각하시는 그 ERP라고 하는 것이 뭐 이렇게 모듈별로 많이들 이해하고 계시잖아요. 근데 이 그것과는 약간 다르게 이거는 기존에 하고 계시는 그 ERP뿐만 아니라 저희가 흔히 말하는 익스텐디드 ERP 영역, 뭐 SRM, CRM, SCM 영역까지도 다 포함되어 있는 원 패키지 솔루션이기 때문에 CRM 기능이 포함되어 있습니다. CRM이라고 하면은 이제 관심 있으신 분들은 뭐 영업, 뭐 서비스 쪽 기능도 다 제공이 되고 있고요. 그 영업에서도 많이 관심 있어 하시는 그 이제 기회 관리, 파이프라인 관리서부터 그 다음에 그거를 뭐 정량적인 리포트로 다 보여드리는 기능도 있고요. 서비스도 간단한 그 이제 서비스 뭐 티켓 서비스를 요청해서 그 필드 서비스 뭐 테크니션이 가서 수리하는 내역까지도 다 제공하고 있으니 CRM은 기본적으로 저희가 사용할 수 있다라고 이해하시면 될 것 같습니다. 그뿐만 아니라 이제 이 바이디 같은 경우에는 지금 단순히 저희가 ERP라고 하면은 그 엔터프라이즈 리소스 플래닝의 약자이기 때문에 어떤 전사적으로 회사를 운영하기 위해 필요한 그 이제 인포메이션 정보들을 리소스를 관리하셔야 하잖아요. 근데 지금 CRM 부분은 사실 그 고객을 관리하는 거였고 그다음에 이제 구매라는 업무 프로세스를 하실 때 이 벤더사들을 관리하시는 SRM 영역도 포함되어 있고 그다음에 SCM이라고 해서 서플라이 체인 쪽에 물류까지도 포함되어 있기 때문에 웬만한 그 밸류 체인에 들어가 있는 프론트엔드나 백엔드의 프로세스가 다 포함되어 있다고 보시면 될 것 같습니다. 그 다음에 이제 나중에 이제 더 이런 하나하나 이제 엔드투엔드 프로세스들 있잖아요. 뭐 오더 투 캐시, 뭐 구매, 물류, 생산에 일련된 프로세스를 보고 싶다라고 하시면은 저희 SAF의 그 영업대표님께 연락을 주시면은 저희가 그 이제 데모를 이제 보여드릴 수 있으니 그렇게 이제 저희하고 연락을 주시면 될 것 같습니다. 그리고 김육님께서 정말 SAP BGS 바이 디자인이 좋아 보이는데 비싸지 않을까요? 라고 말씀하셨는데 뭐 이분 또한 저는 프리세즈이기 때문에 저희가 이제 이런 그 퍼블릭한 곳에서 이 라이선스 그 이제 프라이싱을 공유하기는 어렵지만 일단 중견 중소 기업을 위해서 뭐 저희가 이제 나온 솔루션인 만큼 가격적인 면에서도 상당히 지금 저희가 이제 세이즈 플레이를 하고 있는 입장에서 상당히 이런 중견 중소 기업에게 큰 메리트로 이제 하나의 요소로 작용이 되고 있기 때문에 이 부분은 이제 아까도 말씀드렸다시피 뭐 미팅 때 이제 뭐 견적이나 그럴 때 한번 확인해 보시면 될 것 같습니다. 자재 그 조영규님께서 자재 소요량 계획 MRP 기능도 있나라고 말씀하셨는데 네, MRP 기능이 기본적으로 제공되고요. 이게 이제 맨 처음에 그 주문을 내시잖아요. 그러면 뭐 ERP를 써보셨던 분들은 다 이해하시겠지만 주문을 했을 때 자동적으로 MRP가 돌아가서 이제 뭐 구매를 해야 될 것은 구매 오더가 자동으로 발주가 되고요. 그 다음에 생산에 뭐 이미 이제 물량이 있어서 매티리얼이 있어서 그거에 이제 생산이 필요하면 바로 이제 그 생산 주문이 들어가는 그런 프로세스로 이해하시면 될 것 같습니다. 그리고 이규승님께서 또 질문 주셨는데 이 미결 항목에 대해서 그 유저에게 알림을 줄 수 있냐? 그러니까 예를 들어서 SMS 또는 SNS로 가능할까라고 말씀하시는데 SNS는 아직 저희가 확인을 안 됐고요. SMS도 저희 확인해봐야 되는데 이메일은 가능합니다. 지금 이게 이제 어떻게 보면 저희 그룹웨어를 따로 이제 쓰시잖아요. 근데 저희 아까 이기원 파트너가 소개했을 때 그룹의 일부 기능을 포함하고 있는 게 워크플로우 매니지먼트입니다. 그래서 예를 들어서 어떤 내가 어떤 부서장인데
이 제가 부서장이 뭐 다섯 명의 직원을 이제 관리를 하고 있고요. 그러면은 뭐 이제 부서장 입장에서 뭐 팀장님 입장에서 뭐 휴가 신청이라든지 아니면은 뭐 구매 팀장님 같은 경우에는 구매 발주서에 대한 승인을 실시간으로 시스템에 들어가지 않고 이메일로 받으실 수 있거든요. 그 다음에 저희가 이제 앱으로 이 어프로벌 그러니까 승인을 위한 앱이 따로 있습니다. 이게 승인을 위한 그 앱은 보통 매니저분들, 팀장급 분들이 다운을 받으셔서 무료로 제공되는 거기 때문에 들어가시면 지금 어떤 그 이제 승인 요청이 와 있고 그런 것들을 모바일로 다 확인을 하실 수 있어요. 그렇기 때문에 어떻게 보면은 좀더 저희가 이제 다 스마트폰을 다 쓰고 계시잖아요. 거기다 이제 앱만 깔면은 이 승인에 관련된 앱이 또 따로 있습니다. 비즈니스 바이 디자인이 앱이 따로 있고요. 그 다음에 부가적으로 비즈니스 바이 디자인에서 무료로 이런 것들은 고객이 정말 이렇게 잘쓸수 있겠다라고 하는 것들, 예를 들어서 뭐 매니저 어프로벌이라고 하는 이런 앱들은 직접 사용하실 수 있는 거기 때문에 편의성 입장에서 정말 잘 나온 솔루션이라고 말씀드릴 것 같습니다. 그 다음에 지정우님께서 그 업무 프로세스 정의할 때 기존 메뉴 모듈에 없는 경우 추가하거나 기존 메뉴 모듈에 그 부분 기능 추가 변경도 가능한가요? 그러니까 이거를 다시 질문을 다시 제가 이해를 하면 이제 새로운 이제 업무가 이제 업마다 다르고 아마 하고 계시는 업무 프로세스가 다를 거잖아요. 그런데 저희가 이제 SAP 비즈니스 바이 디자인이 갖고 있는 베스트 프랙티스의 비즈니스 프로세스가 이제 지금 하고 계시는 업무와 맞지 않을 때 이게 변경이 가능한지에 대해서 말씀해 주셨습니다. 변경이 가능하고요. 이게 이제 클라우드 제품이기 때문에 어느 정도 이 변경에 대해서 이게 플렉시빌리티가 없다라고 생각하시는 분들이 많은데 이 클라우드는 막상 사용을 해 보시면 구축까지 이제 같이 인볼브돼서 프로젝트 진행하고 해 보시면 이 기본적으로 이렇게 프로세스가 변경이 될 만한 것들에 대해서 이미 이제 수정이 가능하게끔 세팅을 해 놓았습니다. 그래서 지금 예를 들어서 그 이제 뭐 세법 같은 경우에도 부가가치세나 원천징수세는 기본적으로 세팅이 다 있지만 예를 들어서 뭐 어떤 특정 고객에 대해서 뭐 디스카운트를 뭐 프로덕트 단위로만 하고 싶다. 그러면 이 프로덕트 단위에서 뭐 언제 오늘부터 뭐 다음 주까지 이 고객에 대해서는 이 제품 뭐 구매 주문이 왔을 때뭐5% 디스카운트를 적용시킨다라고 하는 그런 룰도 있고요. 그러니까 그런 것들이 사실 from the scratch에서 다 설정하는 게 아니라 이미 되어 있는 것들을 이제 들어가서 이렇게 조정해 주는 컨피그레이션 작업이 좀 필요합니다. 그렇기 때문에 이제 기존의 그 업무 파악을 저희가 해봐야겠지만 많은 부분 정말 커스터마이제이션이 많이 필요하다라고 판단이 되면 거기에 맞게끔 저희가 또 이제 안내 가이드를 드리고요. 그것이 아닌 저희가 기본적으로 제공되어 있는 이 스콥에 이 원하시는 비즈니스 업무 프로세스의 그 변화 요청이 이제 포함되어 있다라고 판단이 되면은 그 안에서 하실 수 있기 때문에 어려움 없이 이 안에 있는 기능을 사용하신다면은 잘 하실 수 있을 것 같습니다. 그리고 정중원님께서 질문을 주셨는데 어떤 언어 기반인가요? 아바인가요? 자바라고 하셨는데 지금 이 SAP 비즈니스 바 디자인 같은 경우에는 그 자바와 그 이제 오브젝트 오리엔티드 그 랭귀지로 개발이 되어 있고요. 그 다음에 이게 이제 비즈니스 오브젝트라고 하는 이제 컨셉이 적용이 돼서 이 비즈니스 오브젝트를 개발하는 언어도 이제 되어 있기 때문에 이런 식으로 이제 오브젝트 오리엔티드의 경험이 있으시면 충분히 이제 개발 요건이 들어왔을 때뭐 개발이 가능하지만 지금 저희가 구축하고 있는 구축사 같은 경우에는 개발 요건이 없습니다. 개발 요건이 없이 이제 지금 구축을 하고 있고, 뭐 차후에 지금 프로젝트를 하면서, 이제 뭐 상세하게 이제 뭐 개발 요건이라든지 그런 것들이 들어오면은 그때그때 대응할 예정입니다. 그러면은, 이제 오늘 그 저희가 그 소개하는 그
SAP 비즈니스 바이 디자인의 간략한 소개와 그 화면을 스크린샷으로 보셨습니다. 그리고 거기에 대해서 이제 제가 Q&A에 대해서 이제 간단하게 질문을 드렸고요. 비즈니스 바이 디자인은 다른 솔루션 벤더들도 중견 중소 기업을 위해서 아마 저희와 같은 솔루션을 갖고 있겠지만 저희는 그 SAP는 ERP를 정말 오랫동안 해온 회사이고 기존의 ERP가 비쌌다면 지금 이 저희가 오늘 소개해드리는 ERP는 가격적인 면에서 상당히 메리트가 있습니다. 그 이유는 이게 클라우드이기 때문인데요. 클라우드는 아까 전에 저희가 소개했듯이 상당 부분 인프라스트럭처에 대한 비용을 절감하실 수 있기 때문에 사실 그 인프라스트럭처의 비용을 절감하고 절감된 비용을 오히려 이 저희 솔루션에 다양한 그 고객에게 도움을 줄 수 있는 비즈니스 프로세스를 제공하고 있고 그 다음에 1년에 4번 업그레이드가 됩니다. 그래서 업그레이드가 일괄적으로 쓰시고 계시는 이제 뭐 시스템을 사용하신다라고 하시면은 다 개선이 될 거고요. 뭐 1, 2주 전에 다 노티피파이가 돼서 이제 언제 피해가 됐는지 그런 거 다 아시기 때문에 뭐 더 자세한 내용은 그 이제 저희 SAP 영업대표님께 연락을 주시면 저희가 빠른 시일 내에 뭐 데모면 데모 아니면은 간단한 디스커버리 미팅이면은 이제 고객분들의 이제 비즈니스 니즈와 페인 포인트를 진단할 수 있는 그런 뜻깊은 시간을 가졌으면 좋겠습니다. 그러면 이상으로 오늘 SAP 온라인 세미나를 마치겠습니다. 감사합니다. . 네, 마지막까지 참석해 주신 여러분 감사합니다. 끝까지 참석하신 분들 중에서는 추첨을 통해서 저희가 카페 기프티콘을 전달드리도록 하겠습니다. 오늘도 많은 Q&A 주셨는데요. 그 채팅창에 안내드린 것처럼 오늘 발표 자료 또 발표 영상 다시 보기 그 Q&A 답변에 대해서는 그 아래 사이트에서 제공드리고 있습니다. 그리고 이어서 다음번 9월 20날에도 지금 저희 지난번 SAP 포럼 때 상당히 화제가 되었던 세션인데요. ECC에서 S4HANA로 그 웅진의 그 컨버전 사례를 가지고서 저희 온라인 세미나에서 되게 어렵게 모셨거든요. 요즘 여러 채널에서 소개되고 있지만 좀 더 여러분들 실시간 채팅을 통해서 궁금했던 모든 것들 답변 얻으실 수 있는 좋은 기회라고 생각합니다. 9월 20일이 진행되는 세션에 대해서 초청 메일은 내일 오전에 발송될 거고요. 같은 오늘 접속하셨던 이 창으로 오시면 당일 세미나 또 참석하실 수 있습니다. 끝까지 참석해주신 여러분 감사합니다.